লন্ডনো একটা কুত্তারে নিয়া আটাইবার লাগিয়া দিনো কিংবা ঘন্টাত কত টেকা চার্জ করইন? 15 pound for one walk, one day. That's it. It will be, yeah, 1 hour, 1 hour and a half. Okay, just 15 pound. Yeah. So she can do, like, once a week or every day? As many days. Many days. Okay, that's fine, no problem. কেউর পুষ মাস, কেউর আরবার সর্বনাশ। চিন্তা করি দেখউক্কা, লন্ডনর মাঝে মানুষে তারার নিজর কুত্তারে অইন্যজনে লইয়া বারে নিয়া আটাইবার লাগিয়া, একটুক দৌড়াদৌড়ি করাইবার লাগি ঘন্টাত 1 and half an hour, ধরউক্কা ম্যাক্সিমাম 2 ঘন্টাও বালা। এই ভাইর লগে আমি মাতছি, তাইন আর তান বউয়ে তারা কুত্তারে লইয়া অলাখান আটাইন। অনেক মানুষ আছইন, তারা অফিস আদালতো কাম করইন, যাওয়া লাগে। অনেক মানুষ আছইন ডিসেবল কিংবা বেমারি মানুষ, তারা তারার কুত্তারে লইয়া যাইতা পারইন না। এর লাগিয়া তারা অইন্যজনর গেছে কুত্তারে লইয়া নিয়া একটু আটাইয়া আনবার লাগিয়া দিনো তারা পে করইন। আমরা অনেকে মনো করি অনেক জাতর জব কামর লাগি তুকায়, অনেকে আমরা কাম তুকাইয়া পাই না। সুবহানাল্লাহ। আল্লায় দুনিয়ার মাঝে একটা জাতি সৃষ্টি করছইন, যেটা অইলো কুত্তা। আর দেখউক্কা, লন্ডন এই কুত্তার কত সম্মান। আল্লাহু আকবার। আল্লায় যদি কেউরে সম্মানিত করতা চাইন, কুনু জাতিরে কিংবা কুনু গোষ্ঠীরে, কুনু মানষে অসম্মানিত করতা পারইন না। এই কুত্তারে নিয়া রাখার লাগিয়া, দৌড়াইবার লাগিয়া, আটাইবার লাগিয়া মানুষে 15 পাউন্ড করি ঘন্টাত পে কররা। চিন্তা করি দেখরানি। সো, আমরা অউ আল্লার বান্দা বান্দি, দুনিয়ার মাঝে আল্লায় আমরারে সৃষ্টি করছইন আর আমরা আছি, আলহামদুলিল্লাহ। আউক্কা আমরা অউ আল্লার গেছে বেশি বেশি আল্লার ইবাদত করি, আল্লার গেছে চাই, আর আল্লার যে হুকুম আছে হুকুম মতো চলি। দেখবানে ই আল্লায় আমরারে সম্মানিত করবা। দেখবানে দুনিয়ার সব জাতিরে, সব কিছুরে আল্লায় সৃষ্টি করছইন আমরারে লুক আফটার করবার লাগি, আমরার খেদমতর লাগি। তা অইলে আউক্কা আমরাও আল্লার ইবাদত বেশি করি করি, আল্লার হুকুম মতো চলি, আল্লার হুকুম মানি, হারাম হালাল দেখিয়া চলি, আমরা হারাম থাকি বাঁচিয়া থাকি, আমরা একে অইন্যর ভিতরে মায়া মহব্বত পয়দা করি, সাহায্য করি, দেখবানে আল্লায় আমরারে সাহায্য করবা ইনশাআল্লাহ। আর বেশি বেশি করি মনো রাখবা, যত সময় আপনে দুনিয়ার পিছে দৌড়বা, দুনিয়ায় আপনার গেছ থাকি আরও দৌড়বো। আউক্কা আমরা আল্লার পিছে দৌড়ি, দেখবানে আল্লায় দুনিয়ারে আমরার পিছে দৌড়াইয়া আইন্না দিবা ইনশাআল্লাহ। বালা থাকবা।